무서워 무서워. 다시 이 길에 올라가야 되니까. 지금은 날씨라도 좋지. 맞아. 저기 있어. 그대로 저기 있어. 아이. 좀 궁금하다. So over there is the restroom. It's funny though, once one of them goes, they all want to go. Oh really? Same spot. Same spot. Yeah. Alright, I'm gonna almost let you eat, dude. Come on. She's eating the leaves. 또 써나? 말 타러 와가지고 말로 한번 이렇게 걸어가기는 힘드니까. 웃긴 게 또 자기들은 똥을 안 밟는다. 밟았다. 네. Hi. Hello. Come back, pop Scott's back out of here. It's so freaking hot. 와우. 여기 너무 멋있다. 길이 아주 깨끗해요. 말똥도 없고 말 오줌도 없고 너무 좋아요.
여기를 길을 사람이 다 만들었나 봐요. 와. 와. 제 다리에 거의 다 왔어요. 저기. 지금 11:23. 한 3시에 도착할 것 같아. 잠깐만. 여기는 못 찍겠다. 발이 안 떨어진다. 발이 안 떨어져, 오빠. 가자. 천천히 가자. 어? 빨리 가려고 하지 말고. 자, 알았어. 드디어 동굴 앞에 왔습니다. 너무 힘들어. 아이고. Are we there yet? Not yet. 예. Almost. 지금 비가 오고 있어요. 와, 남편은 RV 문 열어놓은 것 때문에 먼저 뛰어갔어요. 아이고, 진짜 마른 하늘의 날벼락이. 비가 오는데, 와우, 비를 좀 피해야 되나? 아이고, 여기서 비를 좀 피해보자. 와, 이렇게 갑자기 비가 온다고? 저는 여기 돌 아래서 비를 피하고 있어요. 와, 비가 올 거라고 생각도 못 했는데. 다 왔어. 소감을 말하시오. 힘듭니다. 빨리 가서 샤워하고 싶다.
여기 탄산수도 있어. 햄버거 번도 있고. 야끼소바. 한국 라면 없네. 생각보다 안 비싸네. 와.
저 뭐야, 스컹크 아니야? 오빠 쟤? 어? 스컹크 아니야? 엄청 큰데? 이야. 어. 오, 뛰어간다, 뛰어간다. 아, 저기 물 마시러 가네. 저기 웅덩이가 있어서 물 마시러 가. 여기 좀 작다 맞지? 그러게. 아, 너무 웃긴다. 애기 데리고 가고 있어. 오, 뛰어온다. 저씨 뛰어오신다. 길을 이렇게 한 번씩 보고 가는 것 같아, 그치? 신호등처럼. 신호등이 아니라 건너무. 오, 와. 더 얘기 나오고 있다. 아, 귀여워. 안녕.